ลุงใหญ่ไหมว่าจะใส่ขึ้นเวทีวันที่ 27 เปิดตัวรายการโชว์กับเสียงวิหควันที่ 3 เนี่ย สัญญาค่ะ โอ้ สัญญาเลย เดี๋ยวนะ หนูจะได้ขึ้นเวทีใหญ่ๆเลย ให้พี่อายเป็นคนจูงแขนขึ้น อะไรนะ เขาเรียกอะไรนะลูก หนูไม่ได้ไปแล้ว เอาวันที่ 27 วันที่ 3 ไง เอาหัวหน้าหน่อยสิว่าไปยังไง ถามก็บอกเขาแต่เขาบอกว่าเขาไม่ได้ไปนี่นะ โอ้ โอ้ย ไปเต้นหน้าฮ้าน โอ้ย คันเอ้ยพี่อายไปเต้นหน้าฮ้านเนี่ย ผู้ดีแล้วเนี่ย เคียงข้างลงซองหมดแล้วเนี่ย ต้องมานะคะ วันที่เปิดวงอลังการโชว์ 27 มาแน่นอนครับ มาแน่นอนเลย มาไหมคะลูก มาค่ะ มาตั้งแต่บ่ายเลย จะมาตั้งแต่บ่ายเลยแหละ ครับ เปิดวงอลังการโชว์ 27 แล้วก็เปิดวง 27 กันยา เปิดวงเสียงวิหควันที่ 3 ตุลา พบกับนี่แหละครับ หัวหน้าน้อยของเรา หัวหน้าน้อย พวกไปที่ไหน โอ้ย บอกเป็นหัวใจของหมู่ด้วย จะพร้อมกับ มาค่ะพี่น้อง เอาแล้วล่าสุดเกิดอะไรขึ้นกับทางด้านน้องธิดาลาวศรีวิไลค่ะพี่น้อง แอดมินได้อ่านคอมเมนต์แล้ว แอดมินรู้สึกเหลือโตนน้องแฮงนะคะ บางคนก็คอมเมนต์นะคะ ไล่น้องกลับไปยัง สปป ลาวนะคะ บางคนก็ว่าให้น้องคือจั่งขอทานสารพัดอย่างค่ะพี่น้อง เอาเกิดอิหยังขึ้น สืบเนื่องมาจากก่อนหน้านี้ค่ะพี่น้อง ในวันที่ 3 ตุลาคม 2568 ที่ผ่านมา เป็นวันเปิดฤดูกาลของคณะหมอลำเสียงวิหคเนาะพี่น้องเนาะ แล้วนี่ล่ะก็ได้รับความเมตตานะคะ จากทางทีมผู้บริหาร บอสนก พงศกรนะคะ จากหมอลำเสียงวิหคเนาะพี่น้องเนาะ นี่ล่ะได้มีการรับเชิญทางด้านน้องธิดาลาวไปขึ้นเวทีนำนะคะ ก็ถือว่าเป็นความเมตตานะคะ ก็ถือว่านี่ล่ะได้รับโอกาสครั้งใหญ่นะคะ จากผู้บริหารเนาะพี่น้องเนาะ ก็ถือว่าเป็นโอกาสที่ดีมากๆนะคะ แฮ่งสิเฮ็ดให้แบบมีคนรู้จักน้องธิดาลาวหลายขึ้นเนาะพี่น้องเนาะ เรียกได้ว่าทั้งบอสนุ บอสนก เสียงวิหคนะคะ ต่างแบบเอ็นดูน้องธิดาลาวแฮง แล้วก็น้องธิดาลาวก็คือแบบนี่ล่ะ น้องก็ให้ความเคารพนะคะ กับคณะหมอลำเสียงวิหคแฮงเนาะพี่น้องเนาะนะคะ แต่มีคนเข้าไปคอมเมนต์ค่ะพี่น้องนะคะ มีคนเข้าไปคอมเมนต์ว่าให้ทางด้านหมอลำเสียงวิหคนะคะ ว่าจั่งใดนะคะ นี่ก็บอกว่ามั่วไปเบิดนะคะ เดินขวักไขว่เหมือนแย่งซีนกันเองนะคะ เป็นการแสดงที่ดูไม่ค่อยสวยงามเลย ไม่ควรปล่อยศิลปินมาชนกันแบบนี้ คนร้องเสร็จแล้วควรไปยืนหลัง ให้คนที่กำลังร้องแสดงให้เสร็จก่อน ค่อยออกมาด้านหน้า ถ้าจะเดินมารับรางวัลควรจัดเป็นคิวๆไป ไม่ใช่ตัดหน้ากันไปมาแบบนี้ คนที่ตั้งใจมาดูน้องธิดาลาวคงหงุดหงิดหัวใจไม่น้อย เป็นจั่งใดคะพี่น้องสำหรับคอมเมนต์นี้ ซึ่งก็คิดว่าน่าจะเป็น FC ของทางด้านน้องธิดาลาว ได้มีการแบบไปคอมเมนต์ว่าให้ในฝั่งของหมอลำเสียงวิหคเนาะพี่น้องเนาะ จนทางด้านบอสนุเพิ่นได้มีการออกมาฟาดกลับนะคะว่า มึงฟังเด้อ หลานมาขึ้นเวทีกูฟรี กูไม่ได้จ้างมานะคะ ตูสิขี่คอกันรับเงินมันกะบ่ผิด มึงจะดราม่าพูดแบบนี้หาโคตรละพ่อมึงทำไมหรอ เป็นจั่งใดคะพี่น้อง เรียกได้ว่าทางด้านบอสนุถึงกับไม่ทนเมื่อเจอคอมเมนต์แบบนี้ แอดมินก็มองว่าบ่เป็นตาไปคอมเมนต์ว่าให้เพิ่นนะคะ เป็นตาขอบคุณทางด้านเสียงวิหคมากกว่าที่ได้ให้โอกาสน้องธิดาลาวไปขึ้นทำการแสดงเนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้อง แอดมินได้เลื่อนไปเบิ่งคอมเมนต์นะคะ เลื่อนไปเบิ่งคอมเมนต์ โอ้ย ปรากฏว่ามีคนคอมเมนต์ด่าน้องธิดาลาวเยอะมากๆค่ะพี่น้อง ก็คือแบบ ที่จริงแล้วนี่น้องธิดาลาวบ่ได้เกี่ยวหยังนำเลยเด้ค่ะพี่น้อง น้องไม่เกี่ยว น้องก็อยู่ซื่อๆของน้อง น้องก็ฮัก น้องก็ให้การเคารพ ให้ความเคารพทางเสียงวิหคนะคะ ก็คือแบบน้องก็บ่ได้คิดหยังเลยล่ะ แต่หลังจากที่ FC น้องไปคอมเมนต์แบบนี้ ก็เลยเฮ็ดให้มีคนมาด่าน้อง นี่เป็นจั่งใด การที่ FC เข้าไปคอมเมนต์ว่าให้เพิ่น บัดนี้ FC ทางเพิ่นก็สิหาว่าเป็น FC ของน้องธิดาลาว ก็เลยพากันมาว่าให้น้อง มาด่าให้น้อง ทั้งๆที่น้องธิดาลาวไม่มีส่วนเกี่ยวข้องอะไรทั้งนั้นเนาะพี่น้องเนาะ ไม่มีส่วนเกี่ยวข้องเลย บางคนก็ไล่น้องธิดาลาวกลับไปยัง สปป ค่ะพี่น้อง บางคนก็บอกว่าอย่าจะเอามาขึ้นเวทีอีก ร้องก็บ่ม่วน เสียงก็บ่เพราะนะคะ บางคน โอ้ย ด่าน้องธิดาลาวสารพัดอย่าง ย้อนบุคคลบุคคลเดียวค่ะพี่น้อง ไปคอมเมนต์ว่าให้เสียงวิหค จากเรื่องเล็กๆนะคะ จากเรื่องที่บ่เป็นตาแบบ แต่ดราม่าก็ดราม่าจนได้ ก็เป็นเรื่องใหญ่จนได้ ย้อนบุคคลเดียวค่ะพี่น้อง แล้วก็มาเบิ่งในฝั่งของทางด้านครูภู ศรีวิไลเนาะพี่น้องเนาะ เพิ่นได้มีการออกมาเคลื่อนไหวว่าจั่งใดนะคะ เกี่ยวกับเรื่องนี้ค่ะพี่น้อง นี่ล่าสุดเพิ่นก็ได้มีการออกมาเคลื่อนไหวนะคะว่า น้องดีใจนะคะ เมื่อลุงใหญ่และผู้บริหารให้โอกาสให้มาร่วมงานในวันเปิดวง หลังเวทีไม่ได้มีปัญหาอะไรกันเลย สำหรับผมกับเสียงวิหคคือบ้านอีกหลังหนึ่งนะคะ ที่เป็นพี่น้องกัน ธิดาลาวเป็นคนที่รักษาคำสัญญาที่สุดนะคะ วันที่ 3 น้องเป็นไข้ แต่น้องบอกว่าสัญญากับลุงใหญ่กับพี่อาอาย แล้วหนูสิกินยาให้หาย ต้องไปให้ได้ สำหรับผู้ใหญ่บางคนที่ไล่น้องกลับลาว ไล่น้องไปตั้งวงเอง อย่ามาหาขึ้นเวทีคนอื่น ด่าน้องปานขอทาน เหลือใจเด้นะคะ ยามเห็นข้อความผู้เฒ่าด่าเด็กน้อยเกิดมื้อวาน เว้าเอาน้ำอกน้ำใจ หมู่เจ้าบ่เคยเป็นเด็กน้อยบ่ บ่เคยมีลูกมีหลานกันบ่ จั่งเว้าไปทั่วแท้ พะนะพี่น้อง นี่ทางด้านครูภูเพิ่นกะเว้าอย่างชัดเจนเนาะพี่น้องเนาะ เรียกได้ว่าในฝั่งของน้องธิดาลาว ครูภู แล้วก็รวมถึงหมอลำเสียงวิหค ที่จริงนี่เพิ่นกะฮักกันดีนะคะ เพิ่นกะฮักกันดี แต่ FC แฟนคลับค่ะพี่น้อง ที่เฮ็ดให้เรื่องมันจากเรื่องเล็กๆ กลายเป็นเรื่องใหญ่เนาะพี่น้องเนาะ นะคะ เฮาแทนที่สิไปขอบคุณทางทีมผู้บริหารเสียงวิหค แต่นี่กลับไปด่าเพิ่น ไปว่าเพิ่นจั่งซั้นจั่งซี้ค่ะพี่น้อง มันกะบ่สมควรดอกนะคะ แต่ในฝั่งของ สิว่าจั่งใดล่ะ FC แฟนคลับนะคะ ของทางเสียงวิหค หลังจากที่เพิ่นได้เห็นแบบนี้แล้ว เพิ่นกะบ่ทนคือกัน เพิ่นก็เลยได้มีการมาด่าน้องธิดาลาวคืนค่ะพี่น้องนะคะ ก็เลยกลายเป็นว่าน้องธิดาลาวโดนเต็มๆ ศิลปินโดนเต็มๆ ค่ะพี่น้อง เพราะฉะนั้น FC แฟนคลับ บ่ว่าสิเป็น FC แฟนคลับของผู้ใดก็ตามล่ะ การที่สิไปคอมเมนต์ว่าให้ศิลปินคนอื่น ให้คิดดีๆ ซะก่อนค่ะพี่น้อง ให้ตั้งสติดีๆ ซะก่อนเนาะพี่น้องเนาะ ก่อนที่จะคิด ก่อนที่จะทำอะไร ก่อนที่จะพูดอะไร คอมเมนต์อะไรลงไป ให้คิดถึงศิลปินเจ้าของซะก่อนนะคะ เพราะว่าการที่เฮาไปคอมเมนต์ว่าให้คนอื่น มันบ่งบอกถึงว่าตัวเองเป็น FC ของใครจั่งซี้แหม ก็เฮ็ดให้แบบศิลปินเกิดความเสียหายนำ วันทอเอาก็ส่งกำลังใจให้สำหรับทางด้านน้องธิดาลาว ก็คือแบบน้องไม่รู้เรื่องอะไรเลยเนาะพี่น้องเนาะ ก็เป็นกำลังใจให้น้องเนาะพี่น้องเนาะนะคะ เรียกได้ว่าทางนี่ล่ะ น้องธิดาลาวกับฝั่งเสียงวิหค ก็ฮักกันดี ก็เอ็นดู ก็เมตตากันเนาะพี่น้องเนาะ แต่ก็มาเกิดเหตุการณ์แบบนี้นะคะ ก็จักสิว่าจั่งใดวันเถาะนะคะ การที่ FC แฟนคลับไปคอมเมนต์ว่าให้คณะนั้นคณะนี้ คันน้องไปขึ้นคณะใดก็ไปว่าให้คณะนั้นคณะนี้ มันก็จั่งใดอยู่เนาะพี่น้องเนาะ เพราะฉะนั้นก่อนสิคอมเมนต์อิหยังลงไป ให้คิดพิจารณาจักหน่อยเนาะพี่น้องเนาะ เอานั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอเค สวัสดีค่ะ